ខ្ញុំសូមជម្រាបសួរលោកក្មួយបណ្ឌិតថាបាទសុខសប្បាយទេបាទបាទជម្រាបសួរអង្គហង្សក្រាបារមីបាទខ្ញុំបាទនៅប្រទេសឡាវនេះសុខសប្បាយជាធម្មតាទេបាទបាទអរគុណណាស់អ្នកក្មួយណាស់យើងនឹងមាន2 3ប្រធានបទដើម្បីយើងសាកសួរគ្នាសួរគ្នាអំពីបញ្ហាប្រទេសជាតិសប្តាហ៍ថ្ងៃនេះណាឥឡូវនេះយើងដឹងទាំងអស់គ្នាហើយថាតើក្មួយមានបានជ្រួលជ្រាបដឹងរឿងស្រុកប្រទេសយើងសប្តាហ៍ថ្ងៃទេតើដំណាក់កាលដល់ណាហើយហើយប្រទេសយើងអាចមានសង្ឃឹមនិងមានអន្តរជាតិគាត់ចូលមកជួយយើងសារជាថ្មីបានវិញឬមិនបានអាហ្នឹងគាត់ថាសូមឲ្យក្មួយជួយបង្ហាញនឹងដល់បងប្អូនយើងខ្លះខ្លះហើយនឹងយើងមានប្រធានបទបន្តបន្តតទៅទៀតបាទសូមក្មួយសូមជម្រាបដល់បងប្អូនយើងខ្លះមើលតាមានអ្វីដែលអាចឲ្យមានសង្ឃឹមដល់ប្រទេសយើងបាទសូមជើញក្មួយបាទបើនិយាយអំពីស្ថានភាពប្រទេសកម្ពុជាយើងមើលឃើញដូចនៅអបិយវិជាគឺវិបអបីដូចជាមានស្ថានភាពតិចឡើងវិញដោយសារកម្ដៅកាលឆ្នាំ2012 2013កាលនោះតែមកដល់ពេលនេះយើងឃើញថាវាហាក់បីដូចជាតិចទៅវិញគេបាទចិត្តវិជាបរិវត្តក៏គាត់គិតថាអញ្ចឹងដែរប៉ុន្តែនេះគឺជាការមើលឃើញក្នុងដែកនៅស្ដាប់នៅវិជាភាពពិតប្រកបទៅថាលើកម្ពុជាអត់មានការគេហៅថាអន់ថយចំពោះវិបត្តិរបស់នឹងទេគាត់ទៅថាវិបត្តិរបស់នឹងមិនទៅបានបង្ហាញហើយទៅដឹកកម្ដៅតែប៉ុណ្ណឹងក្រៅទាំងអស់ដូចអមក៏បានជ្រាបរដ្ឋស្មារតីយើងក៏បានដឹងគឺមិនទាន់មានការដោះស្រាយអីមួយបានជាផ្លូវការណឡើយឬក៏ជាពោះផលសម្រាប់ជាបរិបទណឡើយហើយទីពួកសន្ទួរសួរថាតើយើងមានសង្ឃឹមទេថាអន្តរជាតិនឹងជួយយើងចំពោះបញ្ហារបស់នឹងបាទយើងនិយាយអំពីអន្តរជាតិគេប្រកាស 100% ណាស់នឹងជួយយើងពាក្យហើយពីព្រោះថាគេប្រៀបដូចជាគ្រូពេទ្យមួយសម្រាប់ជាដៅជំងឺប៉ុន្តែគឺថាតើជំងឺណាណាដែលឈឺគឺពលរដ្ឋខ្មែរយើងតាំង14លានអ្នកជាម្ចាស់ប្រទេសណាយើងគិតថាគណៈបកអាយុអីយើងកុំយកមកប្រើគណៈបកអាយុហើយនឹងរដ្ឋាភិបាលហ្នឹងអញ្ចឹងបើនិយាយពីអន្តរជាតិជួយយើងឬមិនជួយយើងគឺថាអ្នកជំងឺនៅក្នុងស្រុកខ្មែរនោះដែលកំពុងឈឺនោះមានតែឲ្យអន្តរជាតិពិនិត្យទៅអត់បើយើងមានឲ្យទៅពិនិត្យនោះក៏នឹងទទួលបានការពិនិត្យហើយនឹងទទួលបានការព្យាបាលបាទសូមអរគុណបាទអរគុណបានលោកមួយបាទឥឡូវនេះយើងចង់លើកប្រធានបទទី1ទីនៅក្នុងប្រទេសកម្ពុជាយើងដឹងស្រាប់ហើយថាយើងមានការរៀបចំការបោះឆ្នោតណាដោយអន្តរមករៀបចំបោះឆ្នោតតាំងពីអាណត្តិទី1រហូតដល់មកអាណត្តិទី5យើងដឹងហើយក៏ប៉ុន្តែយើងគួរសម្លឹងទៅវិញថាតើអង្គការសហជីវជាតិបានរៀបចំការបោះឆ្នោតនឹងដល់ទៅក្រោយឬនៅពីព្រោះយើងដឹងហើយថានៅក្នុងនោះមានអង្គការសង្គមស៊ីវិលអង្គការអន្តរជាតិនិងអង្គការក្រៅរដ្ឋាភិបាលមានគ្រប់ទាំងមិនថាឡើយដូចជាខាងកោជបក្តីក៏មានខាងផ្នែកខាងសង្គមស៊ីវិលនៅក្នុងនោះដែរក៏ប៉ុន្តែទាំងអស់នោះគឺថាសិតតែមានការពាក់ព័ន្ធនៅក្នុងរឿងនយោបាយហើយចាប់ចងណាបោះដាក់លើឡានឬជាប់គុកជាប់ច្បាប់ជារឿងរហូតមកដល់ស្រុកថ្ងៃយើងតើអង្គការសន្តិភាពគាត់បានមើលទៅឃើញថាតើក្នុងគណៈបកចាប់ថ្ងៃនៅឬនៅក្នុងរដ្ឋាភិបាលចាប់ថ្ងៃហ្នឹងអង្គការសន្តិភាពបានជ្រាបទេថាតើវាមានអ្នកណានៅពីក្រោយខ្នងបានជាធ្វើអ្វីមួយមិនដែលគាត់នឹងមិនដែលត្រូវនឹងខ្ញុំចង់ឲ្យក្មួយជួយពំភ្លឺត្រង់កន្លែងហ្នឹងថាអន្តរជាតិជួនដំណើរយើងបានដល់ត្រើយហើយឬនៅបាទសូមជើញមានប្រសាសន៍លោកក្មួយបាទបាទយើងនិយាយអំពីបញ្ហាបោះឆ្នោតកម្ពុជាយើងរំលឹកថាតើហេតុអីក៏មានការបោះឆ្នោតកម្ពុជាដូចអញ្ចឹងខ្ញុំត្រង់លើកឡើងនៅប្រវត្តិនៃការបោះឆ្នោតកម្ពុជាបន្តិចប្រទេសយើងពីមុនមានការបោះឆ្នោតទេក្រោយឆ្នាំ1993អាចទៅ91ដែលមានការបោះឆ្នោតដោយមានការត្រៀមចំអំពីអង្គការសហជីវជាតិបញ្ជូនអាជ្ញាធរបណ្ដោះអាសន្នរបស់អង្គការសហជីវជាតិដែលយើងហៅថាអន្តរជាតិ
chú tới riêng trăm ở miền cả bắc lào lấy campuchia hay một lần chú tới riêng trăm cả bắc lào lấy campuchia nữa và sang miền tây bắc trung chỉ là cái là ăn rạ chiết muối nơi thị trường paris để riêng tại đây là gì to to khi tha tết rồi riêng tạm thị trường paris khai tìm phải bay từ là này chẳng sự nô bỏ ông sự tha tái ăn rạ chiết kỳ bán bẩm bình phía được cách rồi bỏ ký tám để cá săn ra là lòng cách được chung lớn ba cúp chung rồi hai này chắc xong dương tí phía được cách rồi bỏ ông ta ở bắc anh nga có phần bắc hạ sơn để dựng hai cái thằng ôn tạ lên một hơi sang thằng một mẹ chẳng tiên tí ở bắc ôn tạ vẫn dương môn giấy tha kỳ thơ ấy cho hay lấy dương thằng đăng ký tiên tí bỏ kỳ thiêu cây bỏ kỳ thằng ký thơ ấy ra tiên tí ở bắc ôn tạ để trao cho màu nóng ký thơ kỳ ca môn chân nguồn được chìa kỳ mùi nị tệ cọm nị tệ cọm nhìn lấy tha cứ tập đăng riêng chóm ở viên คลายเครือฉบับ1นิติกรมรวมจังว่าเรียบจำเอาเรียนฉบับรวมมวยในกัมพูชาที่2รัฐาภิบาลซีเวิลที่3การเงียบข้างโยคีที่4การวัฒนธรรมที่5ไลฟ์ที่มนุษย์จังยืนยืนโยคลายสิทธิมนุษย์มาในใจบานสลายที่เกี่ยวกับบานสลายที่เกี่ยวกับให้ลงการวัฒนธรรมให้ลงปัญหาฉบับนิติกรมรวมนั่นแหละ ยังเมื่อตั้งแต่การเกี่ยวยงคือเมื่อเข้าไปสัญญาตัวตัวเกี่ยวกับการปฏิกิริยาเอาเงินการอนุวัตปัญหาในจังหวัดหลังหนึ่งให้เพียรกันระบบองค์การต่างๆโจมมาเข้าไปในการเกี่ยวยงการสร้างความรักใจมือที่จะให้การต่างๆนั้นคือเป็นเพื่อการในจังหวัดที่รอบหนึ่งเพื่อทำการต่างๆนั้นคือการเพื่อให้นั้นจังหวัดตลอดเลยมาเตรียมการเรียบจำฉบับรวมมวล บรรยากาศการเรียบจำอ่อนเย็นรัฐธรรมนูญในประเทศกัมพูชาเยอะจังสมัยการล้มเงินรัฐธรรมนูญปีได้ไปหาทางการเสียที่กัมพูชาบาดเจ็บจำล้านไปเอาองค์การสันติเจตคือจุดกำเนิดเอาอิสราเอลไปตามไปที่ประเทศทวีปไต้จังรัฐธรรมนูญที่มุ่งคือการเอาประเทศกัมพูชาเยอะนั้นได้ไปตามระบบสาธารณรัฐให้ทางที่กัมพูชาสร้างต่อไอ ยาทาเงาเตลุกวัดซื้อที่ประมุขว่าออกมือชีวิตให้รัฐธรรมนูญมีเทียบคืออริยธรรมโดยรัฐธรรมนูญสับลายนั้นคือเป็นดิเจอาศัยรัฐธรรมนูญจะเตลุกวัดเรื่องย่อเรื่องเจียอาศัยรัฐธรรมนูญอันนั้นคือกิจกรรมรัฐธรรมนูญมุ่ยเหมือนกับมือชีวิตอันนั้นทางนี้มีกิจกรรมรวมจะเรื่องที่ปัญหาฉบับแต่บางใจเมืองไทยคือทำเรื่องการสรุปอะไรไม่เจอรัฐธรรมนูญอม บ้านเลือกพิจารณาเอาการสังคมชีวิตที่จับตะกุกอะไรนะยังไม่รับความมือไทยให้ฮัทไอ้ก็คิดเพื่อการสร้างความรู้ในเกี่ยวกับตะกุกฉันบันไดท้าเอาไว้ได้อุตส่าห์หรือก็เอาการสังคมชีวิตบ้านลงกับบ้านเพื่อหนึ่งบ้านหลายสัจจะมีตามความรักการมวยนั่นคืออาจมีประเทศที่นั่นคือรัฐมวยรัฐมวยที่ผมคิดในการบัตรสลับ การบัตรสลับไปยืมมือข้ามใจร้องไห้หรือก็เป็นคนละกระรอกเมาส์ยืมมือเคยถ้าอภิสิทธิ์ปลอกกระไดบอกโอนลาปัตตะจำสลับเอ้ยของยากเดินตาแต่เพียบเพียบปลอกกระไดนะปัจจัยคือมันจังใหญ่ปัจจัยบอลนั่งเลยปัจจัยบอลนั่งบอกบนไฟยืมมันดังจราจรเพิ่มยิ่งถ้ามันแม้มันเนี้ยเพียบปลอกกระไดตรงใต้อะไรหนึ่งตีการบัตรสลับมันเนี้ยเพียบปลอกกระไดตรงใต้ปีกา วัชนาเป็นอะไรปีมวยนะองค์การจบโมกริบตัวองค์การทำกิจเจ็ดได้องค์การจบโมกริบตัวในปีแต่จะรักษาตัวบ้านตัวที่จะปีจะเลยขณะปะคนสุดไปได้รับรองโดยรานาเรศคุณเชื่อข้าเป็นนู่นข้าขณะปะกิจจุนได้รับรองโดยอายุคนแต่เมื่อก่อนรองจะตัวย้อยก่อนรับรองที่ก่อนไม่คลุ้นเติมมาสิ่งเดียวเป็นเรื่องในกองข่าวการให้ เพื่ออาบกรมบกคำเอาเก็บดาวลำไหนมีอยู่รำไรที่ปีเพื่อทำอะไรบ้างวัฒนธรรมรวมหนึ่งวัฒนธรรมในที่เกี่ยวกับใจหนึ่งที่ปีนี่ก็ได้ไปอยู่ไว้แต่ช่วยเยอะในรัฐบาลการวัฒนธรรมอัตติคนไทยช่วยหาต่ออัตติจังแต่องค์การที่เกี่ยวกับการเคยคลาดสำหรับการสมรรถนะคืออาบามเคยตีลูกคือเชี่ยวคนหอบอย่างคนคลอบของพ่อแต่คนขมายืนเราดังให้เติมเก้าตัว ต่อองค์การทำกิจกรรมอัตโนมัติเพื่อเรียนเพื่อชนะมวยดังไปเอาการกิจกรรมห้องครูน ต,
លោកសឿងអុកថាញ់បានដឹងច្បាស់
ពីផែនការហូជីមីញដែលចង់ត្រួតត្រាឥណ្ឌូចិនជំនួសបារាំងតាំងពីលោកទៅសិក្សានៅប្រទេសបារាំងមានពួកកុម្មុយនីសហូជីមីញបានមកបបួលគាត់នឹងទ្រង់សុផានុវង្សលាវឲ្យចូលទៅក្នុងសហព័ន្ធឥណ្ឌូចិនមានលាវខ្មែរយួន ដើម្បីរំដោះឥណ្ឌូចិនពីអាណានិគមនិយមបារាំងពេលនោះមានទាំងលោកឡាំផៃឈ្មោះខ្មែរហៅច័ន្ទសម័យជាខ្មែរកម្ពុជាក្រោមកំពុងនៅជានិស្សិតដោយលោកនៅប្រទេសបារាំងបានមកជួបលោកលោកសឿងអុកថាញ់ជាខ្មែរកម្ពុជាក្រោមធ្លាប់ស្គាល់នៅកុលបៃយួនយកដីខ្មែរកម្ពុជាក្រោមឥឡូវយួនចង់យក កម្ពុជាដើម្បីបានត្រួតត្រាឥណ្ឌូចិនទាំងមូលជំនួសបារាំងសម្រាប់ប្រជាជនយួនទៅអនាគតដែលមានជាច្រើនលើសលប់នៅឥណ្ឌូចិនលោកសឿងអុកថាញ់ឆ្លើយបដិសេធនៅសំណើនោះហើយប្រាប់យួនហូជីមីញឲ្យធ្វើការរំដោះស្រុកយួនចោះចំណែកស្រុកខ្មែរទុកឲ្យយើងជាខ្មែរធ្វើការតស៊ូ រំដោះស្រុកខ្លួនយើងដែលយើងនឹងវាបារាំងទាំងអស់គ្នាដោយមិនឆ្លៀនពៀនគ្នាបន្ទាប់ពីសន្និសីទនៅក្រុងបាន់ឌុងប្រទេសឥណ្ឌូនេស៊ីក្នុងឆ្នាំ1996ដោយមានការបញ្ចុះបញ្ចូលពីពួកកុម្មុយនីស្តនិងកុម្មុយនីយួនខាងជើងមកសម្រេចនរោត្តមសីហនុក៏ចាប់ផ្ដើមជួយយួនជាកងអនុញ្ញាតឲ្យប្រើប្រាស់ ទឹកដីខ្មែរសម្រាប់ជាមូលដ្ឋានជ្រកកោនដែលសម្ដេចយល់ថាទ្រង់ចង់ឲ្យយួនខាងជើងនិងយួនខាងត្បូងរួបរួមគ្នាវៀតណាមមិនទាន់រេអ៊ូនីហ្វីកាសិយងពពោះប្រទេសយើងអបមាទៅទេណាអស់លោកណាលោកស្រីណាអីដល់អស់លោកលោកស្រីកូនចៅអបមាទៅថាបើគេពុះប្រទេសយើងជាទីតើយើងសុខចិត្តទេយើងអត់សុខចិត្តទេ ដូច្នេះគេពុះវៀតណាមជាទីអញ្ចឹងយើងអត់ខុសចិត្តទេប៉ុន្តែសម្ដេចភ្លេចគិតដល់ពីគ្រោះថ្នាក់ដែលប្រជាជនខ្មែរទាំងនគរត្រូវទទួលរងទៅថ្ងៃក្រោយបណ្ដាមកពីនយោបាយខុសរបស់សម្ដេចនោះមកដល់ឆ្នាំ1958លោកសឿងអុកថាញ់ដឹងច្បាស់ថានយោបាយខុសរបស់សម្ដេចសៀនុ នឹងធ្វើឲ្យកម្ពុជាទៅជាលានប្រយុទ្ធរវាងអាមេរិកាំងនិងកងទ័ពកុម្មុយនីស្តនៅតំបន់អាស៊ីអាគ្នេយ៍លោកបានសម្រេចចេញពីភ្នំដងរែកមករស់នៅកម្ពុជាក្រោមក្នុងខេត្តលោកនិញជាដំបូងលោកទៅសុំស្នាក់នៅក្នុងវត្តប្រហែលជាមួយខែរួចលោករកគ្នាបានខ្លះក៏មកនៅកັບចំការដាំដំណាំមានជ័យដូងជាដើម លោកបានអ្នកជំនិតឈ្មោះហើយនិងបងប្អូនខ្មែរកម្ពុជាក្រោមខ្លះព្រមទាំងអ្នកប្រិយភ្នំក្នុងភូមិបោះធំមករួមរស់ជាមួយលោកបានឲ្យគេទៅលក់ដីគេនៅខេត្តព្រះតាពាំងភូមិកំណើតរបស់លោកយកមកធ្វើចំការដាំដុះតាមបណ្ដោយព្រំដែនខ្មែរយួនដើម្បីតាមដានមើលកងទ័ពយួនយឹកកុងដែលសម្ដេចនរោត្តមសីហនុ បានឲ្យចូលមកជ្រោកនៅក្នុងទឹកដីខ្មែរកំពុងហូរចូលមកដូចទឹកបាក់ទ្រនប់បន្ទាប់ពីនោះក្រុមអិសរៈចាស់នៅស្រុកខ្មែរដូចជាលោកសឹមគិននិងបងប្អូនខ្មែរមួយចំនួនបានមកចូលរួមជាបន្តមកដល់ចំណុចនេះខ្ញុំសូមផ្អាកអត្តបទនេះបន្តិចហើយខ្ញុំសូមលើកយកកំណាប់របស់លោកអឹងមេងគ្រី ដែលជាស្វាមីរបស់អ្នកគ្រូសឿងវ៉ាស៊ីនត្រូវជាកូនប្រសាររបស់លោកសឿងអុកថាញ់ដែលលោកជាបញ្ញវន្តមួយរូបមានសញ្ញាបត្រខាងវិស្វករហើយលោកបានស្ម័គ្រចិត្តចូលទៅរួមក្នុងចលនាអិសរៈរួមខ្មែរបម្រើជាតិនៅលើភ្នំដងរែកជាមួយលោកសឿងអុកថាញ់លោកអឹងមេងគ្រីនិងអ្នកគ្រូសឿងវ៉ាស៊ីនធ្លាប់រស់នៅរដ្ឋមីនីសូតាជាមួយពួកយើងមួយរយៈ នៅឆ្នាំ1981គាត់បានតែងកំណាប់មួយដែលមានចំណងជើងថាទុកម៉ែចាំក្រុងបន្សល់ទុកដល់ខ្មែរគ្រប់រូបចងចាំបាទសូមបញ្ជាក់ថាទុកនេះទៅសេតូស្រអូនឹងកជើងខគឺទុកក្រៀមក្រំឬទុកសោកដូច្នេះសូមបងប្អូនស្ដាប់
ហើយសូមពិចារណាពីខ្លឹមសារនៃកំណាព្យនេះផងកទឹកកដីព្រេងវាសនាអ្វីកទឹកដីខ្មែរកជាតិកសាសកកើតអ្នកស្រែកបានរូបម៉ែចាំដីគូកធ្លោកដីនេះម៉ែឆ្កាដេញដំរីខ្លាកោះដីដំបូកលើកផ្លូវសង់ស្ពានសាងភូមិចម្រោកស្រែដីគូកធ្លោកក៏កើតមាសប្រាក់ដៃម៉ែភ្ជួរស្រែចិញ្ចឹមបុត្រខ្មែរគ្រប់ជាន់គ្រប់ថ្នាក់គ្រប់រូបឲ្យមានស៊ីចុកស្លៀកពាក់ខ្លះឆ្លៀតដូរដាក់លួចម៉ែធ្វើមានចំពោះរូបម៉ែធ្វើអត់មានលហែស្គាល់តែអត់ឃ្លានស្រែកាន់តែក្រក្រងរឹតតែមានខ្មែរចាក់សិលទៀនសង្គមអបលៈកូនខ្លះធំធាត់បានឆ្ងាញ់ធ្លាប់មាត់ឈួតនឹងបនស័កអាងបាក់អាងពួកអាងមានមិត្តយៈប្រឹងច្បាំងកັບចាក់ជ័យធ្លាក់ទៅខ្មាំងលុះស្រុកវឹកវើឈាមម្ដាយទៀតហូពីស្រែត្រពាំងម្ដាយស្រែករកកូនព្រោះម្ដាយឈឺខ្លាំងតែកូនប្រលឹងចោលម្ដាយសូនសុងពេលអ្នកប្រត់ឆ្ងាយមានតែរូបម្ដាយកាពីពុយពងលុះអ្នកវិលវិញម្ដាយសល់តែឆ្អឹងសល់តែប្រលឹងរងចាំមាសថ្លៃទុកហើយទុកទៀតទុកជាប់នឹងជាតិជាប់នឹងទឹកដីលុះសូនសង្ខាចិត្តម៉ែភក្តីឆ្នេះម៉ែពឹងថ្លៃទៅទៀតបានទេអឹងមេងគ្រុយ1987បាទខ្ញុំសូមជម្រាបជូនដំណឹងថាបើបងប្អូនប្រាថ្នាចង់បានកម្រងដំណើរជីវិតគ្រួសារខ្ញុំរបស់អ្នកគ្រូសឹងបាសិនសូមតាក់ទងនឹងអ្នកគ្រូតាមលេខទូរស័ព្ទ206 763 3918ខ្ញុំសូមផ្អាកអត្តបទនេះត្រឹមប៉ុណ្ណេះដល់សប្តាហ៍ក្រោយខ្ញុំនឹងបន្តនៅភាគបន្ទាប់ពីខ្ញុំបាទជាតិហងសាវិទ្យុខ្មែរពិភពលោករៀបរៀងជូនបងប្អូនស្ដាប់ពីរដ្ឋមីនីសូតាសហរដ្ឋអាមេរិកដោយសេចក្តីគោរពរាប់អាននិងស្រឡាញ់ដ៏ស្មោះសូមអរគុណសូមជម្រាបលាពីគោរពអានថ្ងៃនេះខ្ញុំធ្វើដំណើរទៅ North Carolina ទៅកាន់ក្រុង Charlotte ដើម្បីទៅចូលរួមពិធីបោះឆ្នោតជ្រើសរើសប្រធានថ្មីនៃគណៈកម្មការប្រតិបត្តិរបស់អភិមហាគម្រោងយើងមួយនេះបាទខ្ញុំស្មានពេលធ្វើពីនេះទៅនោះឲ្យបានក្បោះក្បាយទេព្រោះមិនមែនជាអ្នកពូកែប្រោកប្រាជ្ញហើយក៏មិនមែនទៅហ៊ូសូតនឹងរឿងច្រើនដោយលោកអ្នកដែលគេធ្វើអត្ថាធិប្បាយតាម Facebook នោះឡើយដូច្នេះថ្ងៃនេះខ្ញុំសូមលើកយកពីនេះពីនោះចាស់មួយដែលខ្ញុំបានចាក់ផ្សាយកាលពីខែអូស្ទ្រីលាឆ្នាំ2015ពេលដែលខ្ញុំទៅស្រុកសៀមលើកមុនហើយបានធ្វើដំណើរទៅខេត្តសុរិនកាលនោះមួយឆ្នាំក្រោយពួកយោធាថៃធ្វើរដ្ឋប្រហារទម្លាក់យេប៉េប្អូនស្រីរបស់អាម៉ាស៊ីស្គៀងខ្លាថាក់ស៊ីនឈិនវ៉ាត់ពេលនេះមានខ្មែរច្រើនក្រុមបាទច្រើនក្រុមដែលបានអះអាងថាស្នេហាជាតិហើយប្រាថ្នាចង់សុំសៀមបង្កើតទីតាំងឬមូលដ្ឋានទ័ពឈ្លបដើម្បីធ្វើសកម្មភាពប្រឆាំងអាខ្វាងនិងយួនហាណូយចង្វាយលើម្បែងក្បាលវាបាទនេះមិនមែនជារឿងងាយស្រួលទេព្រោះវាជាបញ្ហាភូមិសាស្ត្រនយោបាយបាទនៅក្នុងទីនេះទីនោះឆ្នាំ2015នេះក៏នឹងមានអធិប្បាយអំពីរឿងនេះបាទមុននឹងស្ដាប់ពីនេះទីនោះអាយុ3ឆ្នាំរបស់ខ្ញុំខ្ញុំសូមរំលឹកថានៅដើមកម្មវិធីផ្សាយថ្ងៃនេះលោកប្រធានអោកសឿមក៏មានសេចក្តីរាយការណ៍និងពាក្យសុំលាចំពោះបងប្អូនដែលជាសមាជិកបរិយអង្គរហើយលោកសូមបញ្ជាក់ថាលោកបានបំពេញមុខងាររបស់លោកសពគ្រប់ហើយដីធ្លីក៏បានហើយទីស្នាក់ការក៏មានហើយអ្វីៗក៏បានច្រើនហើយឥឡូវដល់ពេលអ្នកដតីទៀតមកបន្តជួយគ្នាជោគជួយគ្នាចែវនាំនាវាបរិយអង្គរឲ្យទៅដល់ត្រូវជោគជ័យ
บาสมรุ่นในเนียงสมาชิกบริองโกดาวมินตันบานสับเจอสับกุมใบคานบาบาช่องก็สมในเย่จำได้ที่อันปีเรื่องแหลกย่อมโชชมัวบาสมสมโชชมัวจังตัวสำนายทำไมช่วยบรรทออการเงี้ยนอบริองโกรักย่อมสู้แหลกนาก็มันเมียนแหลกนาขีพรมโชชมัวขีไปขีจุนเราบองมองปาปิยงเราชิคาโกเราก็ทาสมเราจำช่วยปีกราวบ้านเราปีกราวชาเพราะโลกเราช่ายให้ก็เป็นเตาสเกลเกอไอเนาโนทโรไลน่ายอมสู้เจ็ดลูกโอนเจมส์ใหญ่เนี่ยอัตแลนตาจอร์เจียโลกกับสไนโนสมช่วยปีกราวได้อะไรจังเต้าก็เคยทากิจมันพดที่ช่อมโยกอาซาสู่ประเทศแต่ไม่ดองไปเจ้าไปบาตามเป็นหายคลายนะเพราะหลบโอนทักกองเกียร์เนี่ยฟิลาเดลเซียตายแต่เตือนซ่อมทาบอกไอ้ก้มเต้าเธอซ่อมนะไอ้เต้าคือเต้าตัวสมบ่าเฮ้ยบาอย่างนั้นก็ได้บาตรบักนองเลยซาแต่ทมอสงกัดช่อมก็มันดังจะเกิดอย่างไรบ้างเด้อในช่วงสงสารระบองเมื่อนักสัญจรจำอายุเจ็ดสิบปั๊มสัมโจรตรายเมนเทนบัดอคุณอคุณหลบทักกองเชียร์เดือดตื่นตายช่ำก็สมัยโลกเมตตาอนุกรัวช่วยบังพระมังกรุบคุณสมาชิกบริยองโกพองเอามันดังจะตกเถอะไอ้นักควันแต่ใบรอยเทียนนอบัดช่ำสมสัญญาตาพระรัลดอลลาหนึ่งมันอ้อยบัตโตนาดอ้อยมันเมียนบานโอซีเราแต่เมียนปริยาวอีกบ่าหากยังสมองเปลี่ยวนี่ขนงธนาเชียสมาชิกบริยองโกโดยขณีธาลูกเมียนเมียงสมาชิกสมาชิกาดาปรัชนาจองเคยบริยองโกเงือกบาลานอย่างอองอายคลาหันมันพอพิสัตฟีนิกรวาโลบันดิตกัฟฟาเปียงเมตดาบักปุ้ยเจงปีเพาะเพลิงปีแพะเพลิงนู้ก็สมอายโลกเนียนเนียงเมตตาช่วยอุปธรรมกุมโรงกับบอยเยิงพ้องบ่าช่ำสมมิเจมรองเตียธาช่ำอายหนึ่งมินแมนเกียประเทียนบรายองโกปรองเล่ามินตันบานตะตูนเนตีเชียพลูกาไว้หลายเต้ตะเกะบอชนาวไงเศร้าหายเลยเงยนุ่งมานเวียนกาตะประกาบาดิชแมนนัสคาตีมาเผยประมุยอจิพีคือไงสาวนึงรวมรวมในเนียงจะรวมบอชนาวด์บานเราจะตกน้องเฟซบุ๊กรบโลกแคนาดซ็อกหรือก็ตูรสัตว์เต๋อกับบานบานจะปีเมาดับปีดาเมาบุญรัสเซียบานช่องไอหนึ่งหนึ่งบานตัวเกตยอนนี่แต่บานด้วยเหมือนบานช่องก็เอาแต่อังเปียวนี่บานสมอาลงในเนียงเนียนจุ่มเนื้อจ่อตากรมเนี่ยเพื่อการมาดองนี่หนึ่งเรียบจำการเงี้ยดาวตะมุกเชียร์จมเฮียนจมเฮียนโดยปึ้งหรือการกำโทรบอลโลกเนี่ยนี่เยื่อหนึ่งจับดามในการไปเชียร์เธอพลังเมย์บ้านเราแต่ปุ๊บเตี้ยเรื่องนี้บ้านสมรักบ้านเราแบบเมียนพลังเมย์เต้ยังมันอายใจใดใจคลีเสียบานเต้เยื่อหนึ่งมันจับบอมพลายดามเชิญทมโดยดาบานเฟอร์มาหายตีใบดองเนาะว่ากลับตัวใบดองบานลุยบานกะเมาสำหรับสับเมินเมื่อเมื่อตื้อมันข้อปีปัวเอางากับเชิญในสกมายประมาณเด้เยื่อเต้าจะซาไปเชยยื่นมาจำบักเราเฟอร์คือเยื่อเต้าจุ่มเรียบเปรียดบาดว่าปัวกุมโตวัวบันลาเชื่อตัวโตจะดองกล้ามดามเชื่อทมตุกดามเชื่อทมเพื่อกันไล่เอาสระละเอาเวสอาต่างกล้ามคลายตะเชียมโนรุมทานปิดประกอบบ่ายืงกับเชิญลวกอ้อใบดองบ่าแต่ยืงสเตอร์คลายตะเชียเปรย์ล่องในศกไม้แต่โรคเชิญทมเชิญคลำเมียนซอลแต่หายนุ่งบ้านบานพลองหายยืงอาจจับดาวถือภูมิขมาบ้านดาวสมัยชิดยืงแต่ปรารถนาจองสั่งสองแต่ไอ้ร่วมกับเนตเนี้ยสร้างจะภูมิลาอึงบ่าไอ้ก็ต้องไปจมูกเนี้ยยืนก็จับร้านสั่งสองวัดนุ่มตามในเยื่อบ้านสัญญาตกเงินตากลมโรงนั่งกระท่อม
Nhưng tôi chấp đám thì tôi mà đo môi dung hiên, mà đo môi dung hiên, mà ai lâu tục không phiên bàn lời. Lưu lên là thứ jackpot. Bà là mình lùi rập liền nó. Bà sắp ngay này nó không bị chi rê niếm. Sở mà chích dương này khá chiêng phẩm pi rồi nè, cứ phẩm pi rồi xài xâm nè, ta tạm phịt hơi, mình đo phần nâng tế. Rồi được chăm sắp bàn chung riêng hơi, lệ phẩm pi rồi xài xâm nhắn cứ chia chung luôn hôn. Miền sở mà chích là miền pi hôn, miền bay hôn, miền phẩm hôn chả nào. Rồi xài chung luôn, sở mà chích miền tên, mình đo thế. Hãy nè, đã chia sở mà chích tình sức nâng tiết, là bạn bằng trạc cục một con. Bây rồi đó là hai nến, có miền tái buôn rồi sang sập hôn bà nó mà, nó xót bây rồi phải hôn tiên, là nó mình tận bằng cục. Lúc này nhiên là bạn băng 10 quân đô la trả hỡi, biết đâu tôi chiếc bây rồi hôn và băng bằng cục và phân bây rồi máu, cùng rồi dưới con đồng bàn trầm nô phiêm phiêm, và mùi trầm pi mơn đô la tiết, tùm rạp ở dưới làm là cá sớ, phong mẹ man và nghe bà. Bác bạn chìa nì dây bì rương rươi rương cả hai xem xong chùm riêng xa mà chất mô lý trị khmai bì phục lô thà xóm nâng lô vị phía ký rươi khmui lạc ký nâu New York chìa ạ kẹt lê khá rô bà mô lý trị bạc bạc bình chi lên cryptocurrency và cứ stock bitcoins nô hai bạn chìa túc trả nơi dư pro hô cần lại bình chanh nâng bật đó hỏi ai túc chất bà nâng dư bị bạ trong tầm nền tên trả dân có tích nhưng tổ đạc tuân ấy có mình cắt mình vô tổ thua ấy có mình bàn dịch này xong có mình tố nhầm thua ấy và dư mình tố có mình chơi mình tố thì chắc nhầm tổ tố thằng ơ vừa nâu mà nâu vô chợp nâu mà tự biệt kia và nhóm bàn xa là bòn hỏi kỳ lên cạp đô rù bây và thọ ân rạ chiết foreign exchange đời pra prạc tờ khuôn rồi bọc nhầm từ prạc rồi trái đời nó xoay bằng tay mình tuổi nâng rồi hãy có lông chông ốc và ốc tràn quân rồi đá lên bí đón, canh lên bí đón mà lên lực môn kiếm bí phân, rồi xoay bí phân pram rồi rồi tiết kênh thà, miên ở vây túc chất bàn nhóm chông rốt phần lai là thà ai tục chất bán là mây dọc lưới rồi bỏ mô lý thị từ châu phần ta tao mình vui và chấm bàn ai broker kê chặt cả ai của nâng có kê mình sau review rồi vô lâu cả bà kê đăng thái chỉ phạ rồi bỏ mô lý thị và ta khơi thà mình ở đây ai tục chất bán lai cứ là bài ở nâng là bốn liền mình đã ở dưới nhà bình tịch rồi ấy việc còn nghĩa một khăm dưỡng cần báo cần bình tươi và nhằm xong một phê tố mà chàng lươi là bàn chôn hôn, người hôn pi rồi đờ lá chàng rồi thay nhạc nó và con là phạm luôn nền niên nào chàng ôn đờ lá ấy xong còn bùi ấy xó nhằm tục chào nó khổ nông bằng thế dụng lươi tố là bọc nhằm tổ xa là bọn lươi nào bỏ ra tê nó thế bà tại sao mà mình lỡ nhằm chàng ôn ruông chịp trăm phần đài luôn mà tại nhà nga cả đại lực nhí nhóm bạn áo lục mùi lắc kì xa lạ bòng mà đòn mình rồi lục mùi có miền lên cryptocurrency nâng chìa bà chăm ra hai mà nhà nga cả đại nhóm nâng rê ca chun mà giờ mình chạp đàm lên bì pram quân này tàu mình xa hẳn thế mình ổn thế nâng chế rồi bà bê vừa lìa nhưng ông biểu với nhiều xong ở chỗ hôn thang tiết xong còn mình hiến bro mình đang cho bà thầy dục lại của thầy ấy bán việc đôi khi này là rương măn màu mùn phông rư phông màu mùn mòn rồi cho đa bà ok thì xong mình chạp được thầm này cho hai tao tầm này cứ kia bình đi bình đúc và tụt sáng bí phân lọc thầm ว่าคนเราทุกคนใส่เสื้อออลูมิเนียมมันจะสักกี่ปีก็รับประทานเมื่อใช้เสื้อก็คงต้องจะมองพอดีๆหายบางครั้งแค่การในเย็บเรื่องเซลล์เรียนเนี่ยคลาสเกมมันโจเจ็ตที่ทาจำแต่เตือนเรื่องดาวเหนือจิตพอดว่าจำตั้งนักเรียนหนาอาจเป็นช็อปเปอร์เรียเอาเงินเงินหลายบาทเลย
Rân tài trong tương thà cầm nấu xuyên xuyên đòi thường hàm cháu ảnh phụ giáo. Cú rô bà vây mọc phở, mọc phả lách, mọc bằng con bằng cát, nằm bấy phở ở chữ vịt dưới với miên nằm lái chuyện ní, tổ tiền đồ. Phở ban như mình ban chỉ rương mũi xuyên tiết tái, xong ai được phở ở vây đeo chìa cá sở thạp bà na bà. Lô nghĩa khóa ai lòng bà vinh thà cho khuôn anh đào lên, giật bài bằng hình bằng phai. Nào miên mục màu tuôn miên ở nhẹ ní hẹn nô sân xong xong chai phê về dì đó thằng hai và miên bởi giao thầy nà nô tử vĩnh. Mình chạy khám mắt mục ra về sư bài bà chương. Và cho miên mít xong. Miên phê thằng cả căm mở bọc nhầm phòng đài. Mà sân mênh chẳng bà bàn tổ vai gó chẳng mùi nông phùa nê thì hiền xìm này sân tử sốc. Ở vầy vầy là chẳng bàn xong hồi kê dô tổng phí chà rà ná kê có bàn xoay tòm hai thà xong cả lạ thế xạ bà chụp bòn. Đã càng ra căm bà ca rà xa cả phía sân tử sốc rồi biệt viện rối. Sư khó xó xó rà bò xiến chì phí xếch rà thà bì ba rà bà ha. ระบอบเชียงปัจจุบันก็คงเชียงยืนสไปโรกาจำโตรที่อันตรายเชียงดิฉันเองคงพากจำโตรหรือก่อนเลือกตัวจะกำมาเพียงนะแต่อาจจะตกท่าเชียงสตรอว์จะมวยนั่งประเทศทางบางไล่แต่เชียงก็บางประเทศเชียงยุโรปนั่งจุ่มโฮเดอร์ท่ามีกัมพูชีมุ้ยนกคางละที่ประเทศตะปไตเชียงมาจ้าระบอบคนไหน ประชาชนเป็นกัมพูชีมุ้ยและเป็นสมโนตการละที่คอมมิวนิสต์หรือตัดกาบาเชนยุนฮักก็ชื่อรุนนอประบอบเชนยุนนุสิทองที่บ้านต้องมาเชื่อมมุ่งเพื่อเรื่องนี้ยอมเป็นดังท่าเชื่อเรื่องใส่หนุ่มเด็กแต่ยังกิดท่าปูคางกาเบียสันติสงสิมโยนจรลำท่าเข้มสมบังการกองทัพประชังเมืองอาควางและเลือดเบี่ยม ดังนี้จะการโดยสารลำอย่างคอนโทรลกับการประเมินว่าเข้มขึ้นแต่จ้องบานตัวอันยิ่งใหญ่อัลตราประสิทธิ์ใจไทยสำหรับบัญชีงานวิจุโจตสโลกไม้หนึ่งกัมพูชีกราวน์ตะเป็นออกเข้มขึ้นมาตัวจำดังท่าตามระยะจุนลุยระบบเสียโยเทียซีมีสถานีวิจุมวยจุนนุ่นและตามกลุ่มดายน์ไอ เมียนมวยกันไล่เราแค่จะเล่นแต่เมียนกำลังบังระโลกที่ระกาโจเชื่อตลอดโซยูในนอบะเชื่อมท่าบาสันที่ไอปลาจะทำบังแบบนี้บ้านยังอาจโจดอลมาโจดอลไปเจอผู้รักมาแกล้งเชียงสอบไงก็ท่าสอบไงนี้บางคนคอยเราทำไปเชียร์เมียนแต่แข่งแข่งหรือจะจักรละเดา เวลาเปรียบเฟซบุ๊กหรือก็บันไดกลุ่มเสียงเสียงเตี้ยบ่าเติร์ดอาจดังเรื่องเป็นประกอบหรือบ่ไม่ยืนเราเมียนบองบนใครจะใช้เราปุ่มเมียนตัวเชียร์สมาร์ทโฟนหรือก็วิดีโอสำหรับสำหรับพอดีเมียนตัวเติร์ดบ่า ไอ้ยังก็ดังที่ทางนองกาลเทศะปัจจุบันเราเมียนสมาคมอาเซียนเจ็ดทองนุ้งเซียนเมนตัตนาเฟอร์ครูนเจสเตอร์อยู่เมืองประเทศสมาชิกอาเซียนตึกเฮลัยปัวโยเทเซียมันตัวสกอลทาเวียดนามที่เจ้ากู้ประเทศสำคัญกับบอไทยแต่เซียนก็เหมือนพลิกของเตท่าเราเมียนสังเกตอยู่เมืองยุนเราอาดฟอนบันเตเมีย ตุกเมียเรากับโพดเรากับเกียร์กราวมกาปีสัตว์ปฏิบัติบุญของเราบาเซียนดังไทยยุ้นเมียนมาให้ชะตาเวตีเปียเป็นสวรรณภูมิเปียเป็นอาจีเปียกเน่บาให้ได้ชอบความสังคมทาเซียนนั่งเฟอร์ควาเฟอร์ฟล่องบรรดาไอเยี่ยมบรรดาสังการมาเพียบประชังยุ้นปีเราตึกในไทยบ้านแต่เป็นนี่เรียนอย่างนี้โดยมุ่งเจตเต เป็นแต่ยืนหลับเนียนจนเพียครูนเราจะคิดกันนานเรียนเนี่ยว่าใบแสนบุญเหมือนปลายเนี่ยเราจะสวัสดิ์นำมาเป็นบุญรวยแปดสับหนุ่มอาการนอกกราบที่จนเพียครูนเราจะได้เนื้อยุ้นก่อนในเพียจะได้ชื่นปิ้นแต่บางเลือดสับโจมเอากำบิเชียเวอร์สายเนี่ยอาจจะโจมเอาเกี้ยนั้นที่ด้านทางการระบบไทยของ ปัจจุบันนี้เลยมีระดับเพียรหรือก่อนแรกไอ้ชิ้นช่วยยืนตุ๊กตาอยู่ในหาย
bà nấu phở bán cứ kê ai nên phở chìm mình đăng được nó bà xem xong mong phư mình tách ông pi chấm nô chất của bọc xem nông cạc là tìa xìm lần thầy sắp ngay ní sọc xìm kê hào thá bởi tệ thầy bởi tìa chuẩn xìm kê hào thá bởi tìa chuẩn thầy mà nụ thầy nè chả hiện đàm การที่สมัยสุครีมโลโลติปีคือนาชนามปันบุญร้อยสามสับกำบุญเซนาประมุกก็หรือแปลพิบูลสงครามนาจีเมดังนำฟาสซิสระบาดเสียงตามประโดชมะจกเสียงที่เซียนหรือสยามตาจีไทยแลนด์หรือประเทศไทยไทยพอลแล้วประธานมาปีตาปลายนึงกับจิมนุประการปูซาจอมังการปูเซียงไม่หรือก็ปูไทยไทยไทยนึงกับลายทาเสรีไอ้จังมารู้ดาวปูฟาสิสอัลมองนึงเจ็บปนจังสังเกียรโลโลติปีในชนะมาเป็นประมูลโดยใส่กับพรำไทยก็บางโดชมอสลับเมาเชียสยามวิ่งมาสมัยท้ายในชนะมาเป็นประมูลโดยใส่สับประมุนคือเราสนามดาวบรังตะกอลกำเชียกราวดาวอยู่นู้นเสียงกบาลสำหรับทายกชมวประเทศไทยประชาชนไทยมาจุ่มนู้นเกียรติเสียงนั่นเองขณะนี้ก็เมียนจรณาจังอัดโดชมวปีไทยมาเกียรติเสียงโดดดามวิ่งรองที่หายไปสมัยแต่มันเป็นเรื่องตัวเมียเท่จะพวกไม่เยอะยังมันจะเห็นเอาไทยถ้าเสียมหรือไรโรนุสมานถ้าเปียถ้าเสียมจะเปลี่ยนเหมือนนี่แต่ตาเมียนเปียเสียมมวยมัดสำเร็จโดยเสียมได้แต่โอ้ลังเลอเหมือนเต็กคือเสียมไอ้เปียถ้าเสียมนี่เสียมปลายขาจอบอะอย่างไรอย่างการเจเสียมขาจอบการที่ชมเราวัดไม่การที่เชียงหกสิบสามบนนี้เจ้ามันเตาบองบองเคยวัดเดือดขี้เนี่ยเรากดลงตาดูเท้าเชื่อมท่าจอบรักษาย้อมเตาฟีสองเสียนเตาจากขั้นนี้ขั้นประดังท่าปวนุเวียนเมืองเย่ยังได้ย้อมหนึ่งเมนซิมใช้ก็หนึ่งเมนจอบเธอเองไม่มาตะเกียงมาละไม่ยอมตายบาดเมียนมวยมาเตี้ยคือเราเกี่ยวเท้าท่าอาชีพอาตรีนั่นก็ขังได้ป่ะก็ขังหรือก็เอาว่าซีเอาไอ้รู้จังอย่างนั้นป่ะจำได้เรื่องอันนี้เรื่องเวทีรำเตลฟลูนเด้แล้วก็เมื่อบานทั่วไอ้มนุษย์เยอะโยจะรำป่ะเป็นเต้นซีไม่เป็นจัดหนึ่งเปียธาสยามเปียธาสยามเทวาธิราชที่อาศิริเสียงหนึ่งคือเรียนเตวรีพอเสียมันเรียนอยู่ตามขมาบางการจะเตวรีสถิเตวรีการนาได้เสียมสายจีวงกว่าเต้าต่อไปไปเชียเตวีที่เรียนเตผาที่เรียนน้องบาสมือเจ็ดคือเปียถ่ายยวนเปียตะเสียนนั่นก็มันเข้าไปเปียถ่ายยวนเลยจุดพวกขมาเยื่อตู้เต้าคือขมาจ้าจ้าสมัยปีดามสมัยหงกุ้มโดยปู่ยอมเน้นเปียถ่ายยวนคือเมียนในทาชนเชียดปีใดเวียดบาปีตองกังจวบหนึ่งเพื่อหางตะโบงในประเทศเช่นคลาถ่ายยวนมาปีเปียถ่ายยูนันคลาคาถามาปีเปียถ่ายยาวนาหรือก็โยนกะจากน้องเทศาตามเด็กเล็กแก่สำดาวอยู่ผัวเกรงผัวบอร์เตคลาเมาเจก็นำเนี้ยหาย้อนทายาวนาเรียนจำได้ป่ะตรงนี้บางฮานค่ะกลุ่มเมียนตรังน้าดาวอาจัดก็พาจุดเปียกมือเงี้ยกว่าแต่ใจเยื่อหรืออาจันโตเป็นหัวไหล่ป่ะเยื่อเฮาสร้างนรกมวยนี้ทายย้อนประสาเชียงเดียเฮาขมาเยื่อเรากำลังเจียกร้าวท่าเหนื่อยเมี่ยงดาวปราชามนุษย์เปรย์มนุษย์โน่งนั่นว่าจังไรมนุษย์เดริชานดังห้ามเอาเยื่อหายยวนถ่ายยวนโปรเวลงงหายอุดทางของไอชาติมาเห็นชราหน้ากลัวแบบหนึ่งเสียดีแซมเมกังยอมโฟกาเมกังนี่ในใจจิตแบบมันมองหามันหายแปร
ยวนท้ายวนปลายแวเวียดนามไปเองโดยจะเปียถักม้าเดียมไอปลาได้ไอ้ปลายเกี่ยวกับแคมเบลเรียนมันเอาไปละง่วงนี่ละง่วงตัวนี่มันดังเย็นไม่ใช่ป่ะยังปักใจแต่เสียเองการที่สมัยคุณตะสะพานบำรุงโดยเก่ามวยเก่าปีเก่าใบเนาะเนี่ยกะห้ามไม่เอาขม้าเอายุนถ่ายยุนหรือที่ผมเข้าไม่เอาเวียดนามว่าเป็นยังได้จับกุ๊กว่าฉบับเมียนทางสหรัฐอเมริกก็คุณตะกันโยกเรื่องนี้ครั้งนะจำพาจีดีแซคคืออเมซีเออร์เฮนเลตควินและจีไออาร์ตตูดอเมริกันประจำประเทศจีนจากกัมพูชาวิชามาเป็นมาบุญรายการผมมุ้ยดาวการผมบุญรารูปนี้กันโตรฉบับนี้ปิ้นสุ่มหึ่งตัวท้าอเมซีเออร์ควินนี่มีประกอบยวนบาชมอนเนียงเลเซอร์บาโกอุนตะอรบายาซูชิอากาชิก่อนละใบขาดครับหายโยกประปนยวนประเพระประเพระทองได้ว่าสมัยนั้นคือปวดโจรมาเนี่ยโจรเจ็ดใส่ยวนตัวอาการโจรหมอกรับอำนาจบรรดาสั้นในกัมพูชาตราเกตกรมเพียงกรมปารีแคโดล่ามาทำเมืองในการเหิมมวยโอ้ดับการการบอชนาสไรเดอร์ดมโบงในกัมพูชาการพิชนำปันบุญในการสมัยนั้นอุเมนเพียรจิตทวารจมปวดจนเจ็ดฝ่ายลายเพราะท่าปวดอุนตะหลุมเที่ยงตะทางยุ่นปุ่มบ้านบ่มติ้งจนนาตีระบอกล้วนปิงเล่งอยู่เตะหายนาตีบ่มพอดกับบันเตล้วสมดาเจียโนบันเล่งเจงดีกัมพูชีนำไปเอายุ่นอาจรูตรากัมพูชีบ้านต่อตัวทีสดอยเมียนอายองคือรัฐมนตรีในหน้าค้างเจียโรบังไส้มาเจียหลับลายเอายุ่นหนึ่งอารมณ์เงี้ยงมันจะสับเฉดีกระดกระบานยังบางส่วนมาเพย์โต้สุขวมเม็ดเนี่ยสตาร์ทแต่บางขยาไปใจมองช่วยกำโรวิชุระบายเยอะแต่ย้อมเราผมตั้งงานตัวระบายกาปีกลางสาระระเมิดมาตรงนี้รวมเมตัญญาทางตุเลตุน้องเนี่ยเรียกยังบ้านให้นังโกนนะสาระระเมิดลงใต้ตาย้อมนังสายชั่วเวลาบางตัวเป็นจีชั่วนุบะเคยนำเมียนมวยจำนวนได้สมอคุณมาสมอคุณหายเราเติมจมูกเนี่ยนึกว่ามีบองโอนคลาสมมันหายเป็นเจนชั่วโดยที่กรมระบบลูกมวยมันเนี่ยเออรบบางทีพระมรอยหาสับดุลาก็เอาลูกเมียวันที่นกนุ่มปิ้งลูกสำหรับใจใจเราสมาชิกเนี่ยช่วยช่วยดำเนินหนึ่งเฟอร์ที่พิธีการนี้เอาอยู่เยอะลงมาดิฉันเห็นโสมอคุณเรื่องนี้ผมเราจัดใจเนี่ยเรื่องบังลุยบังกะเนี่ยเว้ยผมกิจการเจ็ดเพียรปรับรองครั้งเช้าคือจังช็อปเธอไปชิวเนี่ยพอเมื่อเต้าเวียมันเต้าเมียสังคมใจก็ผมบังปรับไม่ในสถานการณ์เนี่ยตัวเสียอย่างนั้นก็ดาวยังเต้ากลมอ้อสังคมยังเต้าตายมันต่อเพื่อการนี้เราบอกยังต่อติดดีก็มันตายเป็นเปรคราบาเนี่ยได้ปิยมยุกมาได้กึศเรื่องอ่อนเองเท่าโดยทางการตาติดบานไลน์ติดบานไลน์ยังมีเมตักน้ำทางขนาดปะไปช้างยังก็มันดังมาตายเกี่ยวกับปงกับเฟื่อไว้กับไหนนี่โดยนาเกี่ยวกับปงแต่มันต่อก่อเหาะยังต่อติดดีปูนั่งบุกไก่บานไก่เบาปราบเปี้ยเบาเป็นเช่าก็อธิบายเจ็ดเจ้าเท่าเยี่ยนสังคมบางปีว่าปะทอจอจ้าว่าปะทอเสียงนั้นก็มันได้ลำบากใจคว้างเงินเอาตายบางจ้างหมดได้ว่ามันนั่งระบายเจ้าเมื่อต่อติดเนี่ยแต่พอเป็นนึงเพื่อท่าบางยังฝ่าจะใช้ปู่แม่ดำเนินอ่อนให้เยี่ยนคนเอามันตันเคยเงินใจมาจุ่มรั่วอาจจะอยู่เนี่ยนะเรื่องก็มันตันดังเลยสักไงเพราะเมื่อรู้มันตันเคยมาแล้วแต่สังคมทางหนึ่งเมียนเมากรมเซนเซ่ในคำจีเฮียงมันดังกรมนาเป็นประกอบกรมนาใครเหมือนล้อมเรื่องอันนี้ปีบ้านในเย่บ้านปีบ้านในเย่ยังอาจดังบ้านคลาสโดยที่ผู้ส่วนอะไรแบบทายนั่นนั่นเลยดังทำแบบเบาคนชาวแบบสก๊อตเราได้นำเงินกรมจราจรเทียบบาทย้ำระบาดหนึ่งจุ่มเรียนนะ
ราขยมก็โดยบางโอนออกเฮนังได้มันแมนในเส้นเป็นน้าเราดันปูนังบางจำเบอร์ว่าจำเบอร์นี่เป็นเรื่องนี้ชมเป็นไงจ๊ะให้กล้าให้ชมชุบให้เจ็บอ่ะเดี๋ยว